আলাইকুম everyone, welcome back to my channel Sylheti UK blogger. সকলে ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে একবারে রোডো থাকিউ ভিডিও স্টার্ট করিলাম, কারণ ইদানিং অনেক বেশি বিজি আছি আমরা। তো ভয়েস ওভার দিবারও টাইম পাইরাম না, কইতে আর রিয়ালিটিউ মাতিয়া দিলাই আপনারারে। আর জান কিতা, এখন আমরা যাইরাম বার্মিংহাম শপিংও, আলিশার আব্বু আর আমি। আলিশা জিবরানরে রাখিয়া আইছি আফার ঘরো। তো এখন আর কি কিছু অলরেডি অনেক শপিং করিলাইছি, তো ওগুলাও আপনারারে দেখাইমু ভিডিওর এন্ডে দি দেখবা। আর আমি এখন যাইরাম কভেন্ট্রি রোড, তাই নি? হ্যাঁ, Coventry road. Coventry road যাইরাম আমরা, ইসলামিক শপো কিছু বুরকা উরকা থাকি কিনার আছে। তো কিতা করমু না করমু, হকলটাও আপনারার লগে শেয়ার করমু। আশা করাম আপনারার কাছে ভালা লাগবো আর সকল লগে থাকবা। বাইরের ওয়েদার দেখতা পাররা কিলান, কত মেঘ, খালি বাংলাদেশো যাওয়ার লাগিও খালি বারানি, নাইলে ইলান ওয়েদারো মনে হয় আমিও ফার্স্ট টাইমও বারাইছি। আর খুব বেশি বাতাস দের। কালকে অইলো গিয়া বিকাল থাকি ধরিয়া এখনো পর্যন্ত স্টিল খালি বাতাস দের আর মেঘ দেখতা পাররা কিলান। আর কিলান টুপি লাগাইছে, বাতাস। আলিশার আব্বু কিলান টুপি লাগাইয়া গিয়া বারাইছইন হকলে, একবারে অত ঠান্ডা বাইরা, আর বাতাসে উড়াইয়া নিবো গি অলান অবস্থা। তো আমরা যাই আস্তে আস্তে। আর এখন বার্মিংহামর সিটির ভিতরে আমরা ঢুকরাম, আর সুন্দর সুন্দর জাগাগুলা। ই সাইডটা আমার খুব বেশি ভালা লাগে, প্রায় তিন চাইরটাও ব্লগ মনে হয় আমার খালি বার্মিংহামরও আছে। তো এর মাঝে কি আমি সব সময় ট্রাই করি ও সাইডটা আপনারারে দেখাইবার লাগি, কারণ ই সাইডটা আমার ভালা লাগে কই হয়তো বা আপনারার কাছেও ভালা লাগবো। আর আজকে মেঘর কারণে হয়তো বা একটু ট্রাফিক কম, নাইলে ই টাইমে অনেক ট্রাফিক থাকে। ও, আজকে তো সানডেও আছে, তো হয়তো বা তার লাগি দেখা যার একটু বিজি কম, নাইলে নরমালি বেশি বেশি দেখা যায়, বুঝা যায় 1 ঘন্টার রাস্তা যায় কি 2 ঘন্টা ওলান। আমরার 20 মিনিট লাগে বার্মিংহাম সিটিত আইতে, আমরা টাউনো থাকি না নি? 20-25 মিনিট। ও, এলা 20-25 মিনিট লাগে। তো কয়দিনর মাঝে ব্লগও দিরাম না, যে মিস কররাম আপনারারে। আর অনেকে তো কমেন্টসও কররা যে ব্লগ দেই না কেনে, কুনু প্রবলেম নি। তো আসলে কুনু প্রবলেম নাই, বাট দেশো যাওয়া যে অত ঝামেলা, আর অত মানে কিতা কইতাম, খুশি তো অবশ্যই আছি, কারণ দেশো যাইরাম আইজ 5 বছরর উপরে অই যার। আর তার চেয়ে বেশি পেরেশানি অই যাইরাম যে কিতা করতাম না করতাম, ফার্স্ট টাইমও যাইরাম দেশো, আর তাও দুইটা বাচ্চা লইয়া, তো কিলান কিতা অইবো না অইবো তা চিন্তা কররাম আর কি। কিতা কই, আর একটা কথা কই আপনারারে, যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, প্লিজ সাবস্ক্রাইব অবশ্যই করবা। বেশি বেশি করি দোয়া করবা আমরার লাগি, যাতে সহি সালামতে পৌঁছি যাইতাম দেশো। আর আমি হয়তো বা বিজি থাকমু, ওটার লাগি আমি কি কন্টিনিউ ই কয়দিন ব্লগ দিতা পারতাম না, তবে দেশো গিয়া ট্রাই করমু আপনারার লাগি ব্লগ দিতাম। তো দেখা যাক। আর ওটা অইছে গিয়া বড় মসজিদ না নি? না কিতা? মসজিদ নি? হ্যাঁ। বার্মিংহামর মসজিদ দেখতা পারছইন, একটু আগে দিয়া আমরা পাস করছি। আর এটা অইছে আলিশার আব্বু। ওর নাম কিতা? বাংলাদেশ বিমান ট্রাভেলস বা RLX, Coventry road আমরা আছি। এখন আমরা আছি কভেন্ট্রি রোড। অনো দেখবা আপনারা পঞ্চখানা restaurant, Coventry road. কই? আমরার এক ফ্রেন্ডর রেস্টুরেন্ট। অনো পঞ্চখানা। ও। পরে আছে কিতা RLX বিমান travels, Coventry road. আরো আছে ইন্ডিয়ান শপিং, সারা রোডর মাঝে ইন্ডিয়ান শপিং, সব কিছু ইন্ডিয়ান, এশিয়ান। গাড়ি পার্কিং করিয়া আমরা আইয়া হামাইছি একটা ইসলামিক শপ, ওইখানো অইছে গিয়া সব ধরনর বুরকা, হিজাব, অল ইসলামিক যেটা যেটা আছে, একবারে শোপিস থাকি ধরিয়া এভরিথিং, বিয়ারও অনেক ড্রেসগুলা ইনো আছে। তো আগে দিকে আপনারার লগে শেয়ার করমু। আর প্রাইসগুলা আছে রিজনেবল প্রাইসে, আবার অনেক নাকি ডিপেন্ডস করে যে একটা যেলাখান কোয়ালিটি প্লাস ডিজাইনর উপরে। তো আমি দেখছি ইখানো 10 পাউন্ড থাকি স্টার্ট করছে আর কি লাস্ট প্রাইস, আর আছে গিয়া 1000, 2000, 3000 পর্যন্তও আছে দেখছি। তো যাই হোক, এখন আমি আপনারার লগে আপনারারে দেখাইমু একটু অংশ আটি আটি। আর কারণ অইছে গিয়া শপিং আইলে তো আগেরও কথা আমার, আপনারারে কিতা দেখাইতাম, কারণ আমিও নিজে বিজি থাকি, আর দেখা যায় যে ক্যামেরা লইয়া বিজি থাকলে তো কিতা না লইতাম, ইটা তো ডিসাইডও করতা পারতাম না। আর সময় শর্ট, আলিশা জিবরানরে আলিশা তারার খালার মনির ঘরো থইয়া আইছি। ওখানে একটা বুরকা দেখাইলাম, খুবই সুন্দর লাগছিল বুরকাটা, 150 পন, বাট এনি কিনছি না আমি একটা, বাট দেখছিলাম। আর একটার মাঝে বেশি হিবিজিবি কাম। আমার কাছে সবসময় সিম্পল ভালা লাগে, আর আমার লাগি মনে করি সিম্পল সবচাইতে বেস্ট আলিশা জিবরানরে লইয়া। তো অখন আমি দুই তালাত উঠিছি ও শপো। ই সাইডে খালি শোপিস আর অইছে গিয়া বিয়ার সব কাপড় চোপড় লাগছে আমার কাছে, যে gorgeous gorgeous dress, abaya, সব ধরনর আর কি দেখছি ই দোকানর মাঝে আছে। তো সারা ই সাইডে যে এখন আমি শ্যুট কররাম, ইটাত কিন্তু হামানিও এলাউড নাই। আমি জাস্ট উপরে উঠিয়া ওবায়দি আইছিলাম, পরে আমারে একজনে কইছইন যে ইখানো কিচ্ছু আর কি বেচার না, নিচে যা সব কিছু। তো আসলে ইচ্ছা আছিল যে আপনারারে সব কিছু সুন্দর করি ভাঙ্গিয়া ভাঙ্গিয়া দেখাইলাম অনে, সবগুলাই কিন্তু অনেক সুন্দর সুন্দর কালেকশনগুলা। তো আসলে সব কিছু তো করা যাইতো নায়, আমি জাস্ট একটু ক্যামেরা ঘুরাই ঘুরাই আপনারার লাগি শ্যুট করছিলাম। তো গত ব্লগো অনেকে অনেক রকমর কমেন্টস করছিলা যে আমি একটু যদি দেখাইতাম তাইলে আপনারা আইডিয়া পাইলা অনে কিতা কিতা নিলাম। আসলে তো কম বেশ বুঝতাও পাররা দেশো আইলে যেতা যেতা লাগে আর কি, কাপড় চোপড় নিজর লাগি বা আত্মীয় স্বজনর লাগি আছে, আর বাচ্চা যেহেতু আছইন তো তারার লাগিও আর কি। তো আমি ও দোকান যে আগে যে দোকানটা দেখাইছিলাম, একটা, এখন আমি আরোকটা দোকানর ভিতরে আছি, একটার নাম মনে হয় আল মনার না কিতা আল জানইন ওলানো একটা অইবো। তো আমি প্রায় 2-3 দিন পরে ভয়েস ওভারটা দিরাম, তার লাগি কি বেড়াছেড়া লাগরাম। আর আমি ফার্স্ট টাইম ই দোকানো আইছি আসলে। তো খুবই বড় অইলো গিয়া ই দোকানটা। আর সব ধরনর কি ইসলামিক হিজাব, তারপরে সব ধরনর কি ইসলামিক সবতা পাইবা। তো আসলে সবগুলা তো আমি রেকর্ডও করছি না, অনেক বড় শপ, একবারে বেবিন্তরও আছে অনেক কিছু। তো এখন আর কি ঘুররাম আর আপনারারে দেখাইমু। আর যে কথা কওয়াত আছলাম যে একজন আফুয়ে আমারে কইছলা বা অনেকজনেও কইছইন আর কি যে কিতা কিতা নিরাম। তো নেওয়ার মাঝে বেবিন্তর খানিগুলাও ইম্পর্টেন্ট আর কি আছিল, ওগুলা নিরাম। তো জুস, তারপরে কিরিস, তারা আর কি যেতা যেতা খাইন ওতা। আর কিছু ধরিলাও ভাত তো সব সময় হুরুতাইন্তে খাইন না, তো তারা আপনারা যদি বেবিন্তে যেতা যেতা খাইন ওগুলাও নিবা, কারণ দেশো তো সব কিছু অত ফ্রেশ পাওয়া যায় না, ভেজাল। তো আশা করাম আপনে আনসার পাইছইন। আর বিজি ব্যস্ততার কারণে আসলে আপনারে যদি বুঝাইতা পারতাম আমার সিচুয়েশনটা, তাইলে বুঝলা অনে, কইলা অনে, "আপা তুমি ভিডিও দেও কিলান।" তো তার লাগিও আর কি বেড়াছেড়া লাগি গেছে। তো এদিন আর কি যে মেঘ আছিল তো আপনারা দেখতা পারছইন, তো তার লাগি খালি মনে হয় দুইটা দোকান না তিনটা দোকানও দেখছি। এক দোকানো তো আমারে প্রশ্ন করে যে আপনারা ই মেঘর মাঝে আইলা কিলান। তো দেশো যাইবার লাগিও তার কারণে আসলে, নাইলে তো আর ইলান ওয়েদারো বারানিও পড়লো না অনে। তো যাইরাম এখন আমরা, আর মেঘর অবস্থা দেখরা কিলান। এখন আমরা টিকে মাক্সর ভিতরে হামাইছি, আর লাস্ট টাইমে যেতা যেতা কি শপিং করা লাগে ওগুলা করমু, কারণ এর আগে অনেকবার আওয়া পড়ি গেছে, তিন চাইরবারও আইছি টিকে মাক্সো যেতা যেতা দরকার, আলিশা জিবরানর শপিং, তানর কাপড় চোপড় বা আত্মীয় স্বজনর লাগি যেতা যেতা কি নেওয়া লাগে নিছি গিয়া। এখন লাস্ট টাইমে আখতা মনে অইছে যে ফ্রাই প্যান রইছে, তো ওখান থাকি কিছু ফ্রাই প্যান নিছি, আরও কিতা কিতি নিছিলাম। তো আসলে সব কিছু দেখানি ইচ্ছা আছিল তো কইলাম না নি, আবারও কইরাম, বাট দেখানি যতটুকু যাইবো আর কি অতটুকু দেখাইমু। টিকে মাক্স শেষ করি আমরা এখন নেক্সট আইছি আলিশার আব্বুর আরও যেতা আর কি লাস্ট শপিং ওগুলা করা। এর আগে আরও শপিং করা অইছে, তো এগুলা রেকর্ড করছিলাম না হয়তো বা, আর এগুলা শেয়ারও করছিলাম না। তো এখন আর কি যেতা যেতা বাকি রইছে ওগুলা আর কি করবা। আর একটু সাইড আপনারারে ঘুরাইয়া দেখাইমু। নেক্সট ই দোকান হয়তো বা আমি আরও কয়েকবার দেখাইছি, তারপরও আপনারার লাগি আরও থুড়া রেকর্ড করছি। আশা করাম আপনারার কাছে ভালা লাগবো। 12-13টার ভিতরে আমরা শপিং টপিং যেতা যেতা আছিল ওগুলা করিয়া পরে বাসাত আইয়া আলিশার আব্বুয়ে পরে জিবরানরে লইয়া আইছইন চুল কাটাত। তো তো আমার জিবরানে দেখতা পাররা কিলান কাটের, আমি তো অবাক অই গেছি যে ই বেটায় গিয়া কেনে আমার ফুয়ারে ইলান শক্ত করি ধরলো। তো আসলে নরমাল কারণ, তারপরেও যে আলহামদুলিল্লাহ জিবরানে যে অত সুন্দর করি বইছইন আর চুল কাটিয়া দিরা। আর ই সাইড তো আলিশার আব্বুয়েও রেকর্ড করছইন, আমি গেছি না, আমি আলিশারে লইয়া ঘরো আছলাম, আর তাইন লইয়া আইছইন, তারে লইয়া আইছইন। আর বাসাত আইয়া হারলে লগে আনছইন আম, আম আনছিলা বাক্কা এক সপ্তাহ অই যার মনে হয়, এর আগে দেখতা পাররা পাকি যার। তো পরে কই আমি তো ওটা লইয়া বিজি, আর তাইন কইরা আম চাটনিও খাইতা। আর আমার আসলে ভালাও লাগের না করতাম। তো পরে কই এদিন নাকি বিকালে আমরা আপার ঘরো গেছি আবার, ওলা নাকি চক্কর চলের। তো পরে আইয়া হারলে আপারে কইলাম যে, "তুমি অন লাগি আম আনছি, ওগুলা তুমি চাটনি করো।" তো আপায় চাটনি করছইন, পরে আমরা সবে মিলিয়া খাইছি। আর লগে নাগামরিচ উগামরিচ দিয়া কি যে মজা করি করছইন। আর ই আম এগুন কিন্তু অত টেঙ্গা আছিল না, একবারে মিঠা মিঠা, লেবুর রস চিপিয়া একটু টেঙ্গা করিয়া কি আমরা সবে মিলিয়া বইয়া খাইছি। আর অনেক বেশি মজা করিয়া খাইছি, আর মজা অইছে। সবে মিলিয়া নাস্তা করলাম, আম চাটনি খাইলাম, আর অনেক অনেক বেশি গল্প করলাম, কারণ এখন তো আমরা লাস্ট টাইম নানি দেশো যাইবার। তো দুলাভাই, চাচা, চাচা ঘরো ভাই বোন সবে মিলিয়া একটু আর কি আড্ডা দিলাম। মানে লাস্ট টাইম বলতে আর মাত্র কয়েকদিন আছে আমরা যাইমুগি দেশো, ওটার লাগি আর কি এনে যেটা আর কি আইডিয়া দিরা আমরারে কিলান থাকতাম, কিলান খাইতাম, কিতা করতাম না করতাম, কারণ আমরা তো নতুন নানি। আমি বিশেষ করি নতুন, কারণ আমি আলিশা জিবরানরে লইয়া যাইরাম, অনেক বেশি খুশিও নার্ভাসও সবতা আর কি মিলাইয়া আছে। তো যাই হোক, আমরা ঘরো আইছি, এটা আছিল এর বাদর দিন খুব সকালে। জিবরান দেখতা পাররা পিছে আর আলিশা আগে, সেম পজিশনে আমিও অনো বইলে আর কি, জিবরান পিছে আর আলিশা ওলা কুড়ো থাকইন, তো ওলা নু তারারে আমরা কন্ট্রোল করি। তো লাস্টে এখন আমরা কি যেটা দেখতা পাররা নেপি লইছি, তারপরে খানি, আর খানি প্রায় 2 লাখ কিছু অই গেছে, আর কাপড় চোপড় সবতায় আর কি প্রায় 8টার মতো লাগি ওলানু কম বেশ। তো ওগুলা আর কি আমরা এখন সেটিং কররাম। তো আপনারা যারা আমার এর আগর ব্লগো কি কমেন্টস করছিলা, তো তারার গেছে হয়তো বা একটু হেল্প অইবো যে কিতা কিতা নিছি আইডিয়া পাইবা। তো খানির গুলাও বেশি নিছি, আলিশা জিবরানে যেটা যেটা খাইন আর কি ওটাও। আর তো ড্রেস, কাপড় চোপড় আর কি সবতা এখন আমরা সেটিং কররাম। আর কয়েকদিন বাকি যাইমুগি দেশো, সবাই দোয়া করবা। আর ভিডিওত অনেক ভুল ভ্রান্তি অইছে, কথাবার্তা বা অনেক কিছু আমি জানি। তো সবাই ক্ষমা সুন্দর দৃষ্টিতে দেখবা, সবাই অনেক বেশি ভালা থাকবা, আমরার লাগি দোয়া করবা, সবাইরে ভালা রাখবা। কথা অইবো পরবর্তী ব্লগো। ভালা থাকউক্কা, আল্লাহ হাফিজ।